맞아, 이거 조심해야 된다는 걸 알아둬야 돼. 고기에 묻어서 안 돼. 그냥 그대로 쓰는 거야. 불이 나오고 있습니다, 아래. 오. 야. 오, 대박입니다. 아니면 서서 먹으면. 뭐 움직이는 오, 오, 그릴 대박이야, 이거. 이거. 아니, 그건 조금 아쉽다. 근데 여기 연기 나요 이제. 더 해야 되는 거예요? 좀 더 가야 될 것 같아. 별로 아직 끓. 또 금방 식을 것 같기도 하다. 그래서 불을 가까이서 붙이고 있는 거야. 신부님. 야, 용문아. Battery for 100%. Connected to MacBook Pro and KKS. 이 크기로 잘 잘리지 가위. 네. 이게 가위가 우럴스에서 난 거야 이것도. 오, 보여줘. 다 익었다, 다 익었다. 예. 난 좀 커. 역시. 야, 디비. 조심하세요. 야, 우리 넣어요? 국도 있잖아, 국. 무슨 끼려야 되는데 그거. 국 끼려야 돼. 된장국. 지금 끼릴게. 꽃게 진짜. 잘 먹을게. 롤도 있어요. 롤. 삶은. 나 진짜 삶은. 네. 짠. 아, 제 숨을 엄청 몰랐는데. 유빈용? 재원상으로는 내가 가운데 거를 안 쓰면 6인용. 가운데 안 쓰면. 근데 가운데가 다 쓰면 초점이 안 9명까지 잘 수 있어. 근데 원래 가운데 약간 뭐 이렇게 거실 느낌. 거실 느낌. 큰 에어리야. 그래서 이 제육볶음으로 말할 것 같으면 진짜 맛있어. 하얀 연기가 안 나는데. 따뜻해. 구독자님. 오 왕건이다. 우와. 여거는 작은 발전기가 있어. 여기 난로까지. 그 작은 발전기가 죽어지는지. 애들 그냥 여기 키가 막 안에서 이제 엄청. 오, 눈이 따뜻해. 맞아. 불 봤어 나도. 이제는 뭐 이렇게 하는다니까. 여기 이제 여기에 텐트가 또 있는 거야. 여기서 먹는 거야. 근데 작은 발전기가 있어서 여기. 맞아. 그렇더라. 한겨울이 없어 캠핑이 이제. 오 어떡해. 오. 공기가 엄청나. 재영 오빠 소리. 누가 좋아? 네, 불빛. 언니 팔 들어봐, 팔. 팔 들어봐, 팔. 군뱅이 같아.
잠깐 와봐.